छोटा पिला सीमेंट कलर लगते हैं अंदर पुलिस की शूटिंग से लास्ट में रोड में स्कूल पलका लायले अక్కడ మా స్కూల్ లేదు మా స్కూల్ పిల్లకి ఒక్కరికి పేరు చెప్పాలి
మా స్కూల్ ఈ మిస్టీ మిస్టీ దోసూడు సైడ్ पूरा बोई से इसने पौधमा भी से नहीं दो दो हाँ दो पौधमा उनका तुम्हारे ఒకటే రౌండ్ ఏమి రౌండ్ లేదా ఎక్కడ లాగబడి ఒక పైలింగ్ ఆడోళ్ళు కిడిచాడు ఒక పైలింగ్ ముగ్గురు కిడిచాడు ఇది అసలు చేయనే పోతా सेकंड लाइन साइड सही అక్కడ చూడు అందరు సేల్ ఒక్కలే ఇస్తారు అక్కడ ఎన్సిస్ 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 అంటున్నాను ఎన్సిస్ అక్కడ చూడు అందరు ఒక్కలు సేల్ అయ్యి బాగున్నది ఊపిచ్చిన్నాడు తలిగింది బాగా శాఖ ओली माल शूटिंग से ही नो कंचे बॉक 30 मिनट से आगे ओली ये लिखे कल से ओली अकाउंट पता माल शूट लिखते लेंगे ये शूट आई पे ऑक्सीजन माल कादा
పక్కా యాక్టింగ్ ఓన్లీ రాట్ నోతిని రోస్ట్